อย่าฟ้าวเว้าเด้อ ยายถ่ายยูทูบอยู่ สิไปตีเขา เดี๋ยวออก มันไปออกอากาศ สวัสดีค่ะ ไปเดินถ่ายกาเบิ่งเด้อพี่น้อง เบิ่งดูกา มาเล่นกันสองสามตัวอยู่ต้น อันนี้เขาเอิ้นต้นอิหยังก่อน ต้นอันนี้ โอ้ ลืมแล้ว ต้นอิหยัง มันใหญ่ว่ะ เพิ่นเอามาปลูกกันน้อยๆ อันพ่อใหญ่นี่เคยบอกยายอยู่ แต่ว่ายายจำบ่ได้ชื่อมัน หม่องนี้ที่แรกกาเกาะอยู่นี่ก็โดดเด่นคือหยังนี่เนาะ ปัดถ่ายบ่ได้ซะเนาะ พุ้นน่ะไปบังต้นไม้อยู่ เล่นกันอยู่พุ้น เบิ่งพี่น้อง บรรยากาศแดด แดด แดดคักแดดแน่คือหยังนี่ เบิ่งนี่ โอ้ นั่นๆ บินไปแล้ว นั่นๆ บินไปแล้ว บินไปทั้งสองตัวแล้ว นั่นบินไปอีกตัวหนึ่งแล้วนะ เจิดหนีแล้ว สามตัว กาหลายเนาะ กาหลายหลายนี่ มันก็สิตาย จ้ะ บรรยากาศพี่น้อง แดดคักแดดแน่คือหยังนี่ ให้เบิ่งบรรยากาศแดด แดดคักแดดแน่ บรรยากาศแดด แดด แดดเด้พี่น้อง มึง ท้องฟ้าแดดคักแดดแน่คือหยังนี่ นี่เราเบิ่งขนาดหดน้ำอยู่เลยก็ยังเหี่ยวตาบซาบอยู่แม่น เราเบิ่งเนี่ย มื้อแลงยายสิเอาน้ำมาหดใหม่อีกอยู่นี่ มันแดดคักโพดเนาะ ขนาดคนก็ยังเหงาแหม เบิ่งดูพี่น้อง แดดคักอีหลีเด้ มันธรรมดาเด้ มันท้องฟ้าแดดคัก มันน่ะแดดคักหลาย นก มึง บรรยากาศแดดแฮง มีนกตัวหนึ่งน้อยน้อย ถ่ายก็บ่ทัน ว่าสิถ่ายไปให้พี่น้องเขาเบิ่งนะ ถ่ายก็บ่ทัน มึงนก ไปถ่ายเอาดอกไม้เพิ่นก่อน ถ่ายเอาดอกไม้อีกก่อน ป๊าด ดอกไม้ต้นนี้บานแล้ว มาเบิ่งเด้อ เบิ่งชมพู่มันหล่นพี่น้องมัน ชมพู่หล่นหลายหลาย เบิ่งนี่ พุ้นน่ะ ชมพู่หล่นหลายคัก คือหยังนี่พุ้น นี่ต้นชมพู่ บ่ได้กินดอก มันหล่นคักหล่นแน่พี่น้องเอ้ย บรรยากาศ เบิ่งดอกไม้ มา เบิ่ง โอ้ เหี่ยวแล้วฮะนี่ มามื้อนี้เหี่ยวตอบหยอบเลยพี่น้องเอ้ย ต้องเบิ่งยามมื้อเช้า ยามมื้อเว็นมันแดดคัก โอ้ย เหี่ยวเหงาเบิดแล้ว อันนี้ก็เหี่ยวเบิดแล้ว เบิ่งก้านเขาใหญ่ใหญ่พี่น้อง พุ้นเหี่ยวเบิดแล้วพี่น้องเอ้ย นี่พี่น้องบ้านเพิ่นสิขาย นี่ประตูเข้าทางบ้านสีชมพู มาซื้อเอาเด้อพี่น้องเอ้ย ผู้ใดมีเงิน มาซื้อเอาเด้อ 90 ล้านพี่น้อง เดือนก็สิขอจบคลิปไว้ส่ำนี้ก่อนเด้อพี่น้อง เอาไว้ติดตามคลิปหน้า คลิปนี้ เอาบรรยากาศแดดๆ จั่งซี้ล่ะมาให้เบิ่ง อยู่หมู่บ้านพิบูล หลังกระทรวงการคลัง ไทยแลนด์ แบงคอก เอาเท่านี้ก่อนเด้อพี่น้อง จบคลิปเพิ่นฮ้อนคักให้ หวัดดีค่ะ